재현 씨. 재현 씨. 아, 만수 씨. 저도 두부 사왔는데. 저도 약속했어요, 두부 사오겠다고. 어머니. 재현이. 엄마. 자. 잘 지냈어요? 많이 변했네요. 그래요? 그쪽도 많이 변했네요. 뭐 나야. 축하해요, 출석. 고마워요. 이제 남의 딸 탐내지 말고 귀한 아들 말 잘 듣고 살아요. 그래요, 지 아저씨. 내가 많이 미안했어요. 미안하다 소리 할 줄도 알고. 학교에서 공부 좀 했나 보네, 이 사람. 재현이. 그동안 고마웠어. 편지도, 면회도. 그만하면 됐어. 이제 엄마 찾아오지도 말고 너희 엄마랑 행복하게 살아. 알았지? 무슨 소리야. 엄마 민욱이 보고 싶어 했잖아. 민욱이 데리고 갈게. 기집애. 두 분 정말 고마워요. 어서 모시고, 안 서장. 네. 어머니. 혹시 주세요. 가자, 엄마. 그래. 가자. 우유. 우유. 해검아. 박태 working. 렛오. 야경ая.